今朝要跟大家介绍一下屋里向工具房移门，搿上头个滑轨哪能介调？屋里向工具房个滑轨呢，研究了一下呢，是有一只塑料件吊牢搿门个，搿门下头呢实际上是没轮盘个，搿只门呢实际上完全是靠上头个两只塑料件吊辣海，搿个塑料件呢也没滑轮，纯粹是靠塑料辣辣摩擦搿个轨道。塑料件呢辰光长了以后呢会得断脱了，搿能样子呢搿门就没办法开了。首先呢，先研究搿只轨道的结构。第二步呢，测量一下搿只塑料件的尺寸。最后呢，按照搿个尺寸，去寻搿个配件啥地方有得卖。我辣讲呢，多伦多的店里向呢买到了搿只配件。调个辰光呢，就发觉一个问题，搿只滑轮的轨道呢是有交关螺丝拿伊固定辣铁皮房子浪向。搿只轨道如果要拿伊拆下来个闲话呢，要拿整个搿个屋顶全部侪要拆脱，才能拿搿只轨道拆下来，否则搿只轨道拆勿下来。那么搿能样子就麻烦了。最后呢想到一个办法，辣轨道头支浪搿地方呢，我开只口，搿只坏脱个塑料件可以拿下来，好个塑料件可以装进去。第一步，先要搿只轨道搿搭地方呢开只口。哪能开口法子呢？手里正好有一套正印车，我就拿3角形的搿只正印车，先蹲辣搿上头呢开只口，随后就能用老虎钳拿搿轨道搿搭单边拿伊扳下来，扳平。搿能个样子呢，就相当于轨道搿搭呢开了只口。那么坏脱个搿个轨道呢就好拿下来，新的轨道呢也可以装上去。弄好以后呢，搿地方就勿需要再恢复。因为呢，搿滑轮个，实际上呢，就是讲侬全部装好以后呢，也勿需要再去恢复伊了。为啥呢？因为搿门旁边一只搿轨道呢，实际上是滑勿到搿搭块地方，开了海也勿需要再去处理伊了。后头就是搿个门装好以后个情况，滑起来还是比较顺畅的，所以讲整个工作顺利完成。